नमस्ते फ्रेंड्स, जय श्री गणेश, वेलकम बैक टू माय चैनल, आई एम एआरके। सो मैं खैरताबाद उन्मु 30th of June 2022 31st August की विनायक चवती अटे कल एग्जाक्टली 62 डेस इंका फेस्टल की। सो मेर चूं कदा वर्क अंत जो वेल्डिंग वर्क मार्निंगे स्टार्ट। सो प्रति वीडियो नैन फस्ट सेल्फी कर्वा रेर कैमरा तो मिगता वीडियो अभी मिगता कांटेंट अंत एक्सप्लेन। हेलो फ्रेंड्स, नमस्ते अंदर की। सो मोता नैन पोदे वाँ इकड़ी खैरताबाद गणेश महाराज दी। सो मेकिंग अंदर डेली अपडेट्स इतना। सो ई रोजू एमेम अपडेट्स उ वर्क्स एट नाई प्लांस एटी मैं तेसकदाकसारी। सो इक मनम इन मन मुझे कणेश मंडपम आलरे पैना मन अंदर। सो निषं पैना वेल वर्क नूँ अब। सो मार्निंगे वर्क स्टार्ट ऐक्चुअली मार्निंग 6 के वर्क स्टार्ट 6 to 1 o'clock वरक वर्क मल्ल 1 to 2 लंच एंड मल्ल 2 to 6 वर्क। सो एज ऑफ नो मैं निन्न एक्सप्लेन रेंडु टीम्स उन्नाई शेड वर्क टीम एंड वेल्डिंग टीम। सो इकड़ते एवं रॉड्स उ बेंड दीस्तर। सो इक स्वामी वर्क इकड़ते इक एडु पड़गल पाम शेषनागो। सो दाखी किंद पाम अभी दाख संबंध वर्क जो इक मारकिंग से। सो अदे बेंड बेंडन। सो कटल इंका पैन की शिफ्ट। सो पैन चूड़ो एंड अच्छी इकड़की वैर कड़ी। सो इंका चूदा इंकेम वर्क जरूसारी नैन कंप्लीट इट सैड ना चुद। हेलो भाई दादा, कैसे? जय जगन्नाथ। मैं अभी लिंक शेयर करता हूँ, ठीक है ना? ठीक है, आई एम एआरके। सो इकड़ते इंका वर्क गोइंग ऑन राइट साइड स्टैंड एंड मेन एदे बेसमेंट इध वर्क आलमोस्ट ऑल आई। सो कट शिफ्ट पैन के अभी नाश्ट चेयले इंका ओके एन गंटक स्टार्ट वर्क 6 गंटलकेना डेली 6 अदेन डेली 6 to 1 अद 6 to 6 का मध्य ब्रेक कदा। ओके ओके ओके। सो वैसे अना ऐपल 13 Pro Max। ओके सर मीदे के सर पैन के सर नमस्ते सर। सर वे कंप्यूटर इंस्ट्रक्टर सारे ट्रेनिंग ट्रेनर अन्ट इक। सो मन को मैं गणेश मंडपम दर ट्रेनिंग इंस्ट्यूट उ अड़ सार ट्रेनिंग इस्म नमस्ते अम्मा। सो ఒకసారి सर పైనికి వెళ్దాం, పైన నుంచి వ్యూ చూద్దాం మనము। సో తప్పకుండా నా కొత్త ఛానల్ కి సబ్స్క్రైబ్ చేసుకోండి, ఐ యామ్ ఏఆర్కె అండ్ నేను డైలీ ఏఆర్కె ట్రావెల్ లాగ్ లో కూడా లైవ్ పెడతాను। ఆ లైవ్ వీడియోలో కింద డిస్క్రిప్షన్ లో మన కొత్త ఛానల్ లింక్ ఉంటది। సో ఇప్పుడు నేను సెకండ్ ఫ్లోర్ కి వచ్చేసినా। సో ఇక్కడ చూడండి వర్క్స్ ఆల్్రెడీ షెడ్ వర్క్ ఇస్ గోయింగ్ ఆన్। हलो अना नमस्ते, एट्लो बहुनारा? ओके एम नड़ पनी सपोर्ट ला ओके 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 कट्टल रेंडु कट्टल जॉइन चेसि लॉक्स चेस्तारा? ओके सो चूडोच्चु मीरु। सो ऐक्चुअली वील्ल एम चेस्तुन्नारंटे इदि इंत हाइट कट्ट रावालंटे कष्टं कदा। सो किंद ओके सेफ्टी ओके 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 लॉक्स अंटे एंदंटे इप्पुडु मनकु इवि उन्नायि कदा फ्रेंड्स, ई कट्ट अनेदि दोड्डदु अन्नमाट। सो कट्टकि इंको कट्टकि जॉइन चेयालंटे मध्यलो नट बोल्ट वेस्तुन्नानु अन्नमाट अट्ला। सर मीदिकि कूडा पोदाम इंका। सो ऐक्चुअली इंतमुंदे नाकु मन आर्गनाइजर राजकुमार अन्न कूडा कलिसिनुंडे। सो इपड़े स्लोगने उंटाई अपडेट्स एंदुकंटे इदि स्टार्टिंगे कदा, इंकोक 2 months उंदी फेस्टिवल की। सो मनकि एट्लैते वर्क मुंदुकु वेल्तुंटदो अप्पुडु मनकु एक्कुव अपडेट्स वस्तुंटाई। सो नेनु डेली मार्निंग लेदंटे ईवनिंग टाइम लो अपडेट इस्ता। हलो भैया नमस्ते। नमस्ते ना, अंत मंचिदे अन्ना? सर अक्कड पोदाम, रेडी अयितारा नाश्ताकि अन्ना? नमस्ते अन्ना, बागुन्नावा? ओके
సో పైన నుంచి వ్యూ ఈరోజు ఏమేమి ఉన్నాయన్న వెల్డింగ్ వర్క్స్ ఏ పార్ట్ చేస్తారు వెల్డింగ్ వర్క్ అంతేనా ఓకే అని పైన షీట్ హలో జాగ్రత్త జాగ్రత్త పైన షీట్స్ ఎప్పుడేస్తారనా మీద షీట్లు ఎప్పుడేస్తారు మూడు రోజుల తర్వాత షీట్లు వేస్తారా త్రీ ఫోర్ డేస్ ఓకే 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 సో వర్షం మీద డిపెండెంట్ ఉంది మీదగా వర్షం పడకపోతే త్రీ డేస్లో అయిపోతుందా ఓకే ఓకే కావాల్సిన కట్టాలన్నీ వచ్చేసినాయా మరి ఓకే అన్నీ వచ్చేసినాయి కావాల్సిన కట్టలు అవన్నీ ఓకే సో ఇప్పుడు ఇట్లా మీరు ఇది వైర్ గట్ట ఏం చేస్తారు నెక్స్ట్ ఇప్పుడు అక్కడిక్కడ సపోర్ట్ ఓకే లెవెలింగ్ చేసి కట్టేస్తారు ఓకే నిన్న తాడు బట్ట అక్కడ గుంజినారు చూడు అక్కడికి ఆ పని అయిపోయిందా అయిపోయిందా ఇక తాడు గట్ట గుంజేది ఏం లేదేమో ఓకే పన్నెండు కానీ అండి ఒకసారి ఇంకా మీదికి పోదాం సో మొత్తం పైనకి వచ్చేస్తాం మనము కంప్లీట్ పైనకి మొత్తం మీదకి వచ్చేసిన సో కంప్లీట్ టాప్ వ్యూ ఫ్రెండ్స్ ఇది మొత్తం పైన నుంచి సో యాజ్ ఆఫ్ నౌ ఇక్కడ ఉన్న అప్డేట్ ఏంటంటే అక్కడ ఇక మొత్తం పైన నుంచి వ్యూ చూడండి మన బిర్లా మందిర్ వ్యూ సో యాజ్ ఆఫ్ నౌ ఈరోజు అప్డేట్ ఏంటంటే వెల్డింగ్ వర్క్ చేసే వాళ్ళైతే కింద ఏదైతే శేషనాగ్ ఏడు పడగల పాముది ఉంటుందో బాడీ దానికి కటింగ్ చేస్తున్నారు అంటే బెండింగ్ చేస్తున్నారు బెండ్ ఇస్తున్నారు రాడ్స్ అండ్ వీళ్ళు కట్టలు లాకింగ్ చేస్తారు అనమాట ఈ వైర్లు కట్టేసి అలైన్మెంట్ చేసుకొని దే ఆర్ లాకింగ్ సో ఒకసారి కిందికి పోదాం కొంచెం వీడియో కూడా షేక్ కావచ్చు ఎందుకంటే నేను అది గుచ్చుకుంది వీడియో షేక్ అయ్యే ఛాన్సెస్ ఉన్నాయి మంచిగా నా కాలికి జర్ర అయితే మూల గుచ్చుకుంటుండే షూస్ వల్ల అబ్బా చాయించిపోయాను సో ఇప్పుడు మళ్ళీ నేను కిందికి వెళ్తున్నా కిందికి వెళ్ళి కింద అప్డేట్ తీసుకున్నాం సో స్టిల్ అదే ఇంకా షెడ్ వర్క్ అండ్ వెల్డింగ్ వర్క్ అండర్ ప్రోగ్రెస్ ఏమేమి చిన్న ఈరోజు ఏమేమి వర్క్స్ ఉన్నాయి వెల్డింగ్లో బాగున్నావా ఈరోజు ఏమేమి చేస్తారు వెల్డింగ్ వర్క్స్ ఓకే సో చూస్తున్నారు అక్కడ ముంగట బెండ్ తీస్తున్నారు సో స్వామివారి కింద ఏదైతే పాము ఉంటుందో ఏడు పడగల పాము ఆ పాముకి సంబంధించిన బెండ్ తీస్తున్నారు ఈ పార్ట్ సో వన్ ఆఫ్ మై సబ్స్క్రైబర్ అడిగిన ఉండే ఇదైతే తామరపు ఉంది కదా ఇది కూడా మనకు మెటల్తోనే వస్తుంది షేప్ అంతా సో ఇది ఇక్కడ ఉన్న అప్డేట్ ఫ్రెండ్స్ తప్పకుండా నా మెయిన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఐఎమ్ ఏఆర్కే అండ్ ఎవ్రీడే నేను ఏఆర్కే ట్రావెలాగ్లో కూడా లైవ్ వీడియో పెడుతుంటాను సో టైం వచ్చేసి 9 అవుతుంది ఒక లైవ్ సెషన్ కూడా కంప్లీట్ చేసేస్తాను సో థ్యాంక్స్ అ లాట్ ఎవ్రీబడి అండ్ ఈరోజు నుంచి బోనాలు కూడా స్టార్ట్ అయిపోతున్నాయి అంటే ఫస్ట్ బంగారు బోనం సుల్తాన్ షాయి జగదాంబ థియేటర్ జగదాంబ టెంపుల్ నుంచి స్టార్ట్ అవుతుంది నిశాక్రాంతి బంగారు బోనం తీసుకొని గోల్కొండకి వెళ్తా సో నెక్స్ట్ ఈవెంట్ ఉన్నది అక్కడనే హోల్ సిటీలో సో థ్యాంక్స్ అ లాట్ ఫ్రెండ్స్ వన్స్ అగైన్ అండ్ హ్యావ్ ఎ బ్యూటిఫుల్ డే జై శ్రీ గణేష ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ లైక్ షేర్ అండ్ కమెంట్